సీజన్ స్టార్ట్ అయినట్టే. సీజన్ స్టార్ట్ అయిందంటే పత్తి తీసేస్తుర్రు. ఎంత వాన పడి మొత్తం లాస్ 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 లాస్. ఏం తక్కువ కానీ కౌలుకి తీసుకుంటే మాత్రం 2-3 లక్షలు లాస్ అవుతుండే. అదే ఓన్ చేను కాబట్టి ఓన్లీ పత్తి పైసలు పెట్టుబడి మాత్రమే వెళ్ళిపోయినాయి. ఏం చేయాలి, రైతు బాధలు మరి దారుణంగా అయిపోతున్నాయి. రాగా ఏం చేస్తాం. ఇక్కడికి వెళ్ళే ట్రాక్టర్లో అయితే మేలు అవుతున్నాం. మేలు అంటే వాళ్ళు చెప్పారు కాబట్టి మనం చేస్తున్నాం. కానీ అట్లా అన్నమాట. మనకుండేటివి మనకున్నాయి కదా. మేము 30 ఎకరాలు పెట్టుకొని మొత్తం లాస్ అయిపోయినాం కాబట్టి ఇది చేసుకొని బతకాలి. పల్టీ నాగలి చంపుతున్నాం. మెత్తగా ఉన్నది పిల్లలు ఆగం లేస్తున్నాయి చూసుకోవచ్చు.